지난주에 우리는 부활하신 예수님이 제자들과 어떻게 만나셨는지, 또 예수님은 그 자리에서 제자들에게 어떤 당부를 하셨는지 살펴보았습니다. 이런 내용을 다룬 후 본 복음서의 저자인 요한은 요한복음 20장 31절에서 오직 이것을 기록함은 너희로 예수께서 하나님의 아들 그리스도이심을 믿게 하려 함이요 또 너희로 믿고 그 이름을 힘입어 생명을 얻게 하려 함이니라 라고 본 요한복음서를 기록한 목적을 오늘 우리 독자에게 전하고 있습니다. 그런데 요한은 이처럼 책을 마무리한 후 오늘 본문 21장을 첨가하고 있습니다. 요한은 바로 전장에서 이미 글을 마무리했으면서 다시 21장을 왜 첨가했을까요? 오늘 본문은 부활하신 예수님이 제자들에게 세 번째 나타나신 장면입니다. 다시 말하면 제자들은 이미 첫 번째 현현 장면에서 자신들의 사명을 받았습니다. 즉 너희들은 성령을 받아라. 그리고 아버지께서 나를 보내신 것 같이 나도 너희를 보내노라 라는 사명을 받았습니다. 그리고 오늘 본문이 지금 이어지고 있습니다. 우리가 누군가에게 편지를 쓰는데 맺은말까지 다 쓰고 나서 다시 첨가말을 덧붙이는 경우가 있습니다. 어떤 경우입니까? 뭔가 빠졌다는 것입니다. 작별의 인사까지 썼는데 뭔가를 첨가한다는 것은 아주 중요한 내용인데 누락했으니 첨언하는 것입니다. 그렇다면 요한이 누락했던 중요한 메시지는 무엇일까요? 오늘 본문 내용이 바로 그 내용입니다. 본문에 따르면 베드로를 비롯한 제자들을 대부분은 자신들의 고향인 갈릴리로 돌아왔습니다. 그리고 어느 날 베드로 사도가 고기를 잡으러 간다고 하자 다른 제자들이 함께 따라 나섰습니다. 우리는 바로 이 대목에서 질문을 가질 수밖에 없습니다. 그들은 왜 이미 부활하신 예수님으로부터 직접 성령을 받아라, 세상으로 가라 라는 사명을 받았는데 다시 옛 직업이었던 업으로 되돌아갔을까라는 질문입니다. 혹은 반대로 이런 질문도 할 수 있습니다. 우리 사도행전을 생각하면서 그들은 예수님이 주셨던 그 사명을 듣고 어떻게 복음 전파의 사역을 시작하게 되었을까? 무엇이 그들로 하여금 그처럼 세상이 감당하지 못하는 사명자들로 바꾸어 버렸을까? 복음은 어떻게 마치 들판에 들불이 번지듯이 그처럼 맹렬하게 확산될 수 있었을까? 라는 질문을 하게 됩니다. 즉 무엇이 그들의 열정을 그토록 촉발시켰을까? 라는 질문입니다. 저는 바로 이런 질문을 가슴에 품고 오늘 본문에 부활하신 예수님과 베드로 사도의 만남이 오늘 우리에게 어떤 메시지를 전하고 있는지 여러분과 함께 생각해 보고자 합니다. 저는 방금 전 부활하신 예수님으로부터 사명을 받았던 제자들이 왜 다시 옛 직업인 업으로 되돌아갔을까? 라는 질문을 여러분과 함께 공유했습니다. 특별히 우리는 베드로 사도의 모습에 주목하게 됩니다. 본문 3절에서 나는 물고기 잡으러 가노라 면서 밤중에 그물을 들고 배로 향하는 베드로 사도의 모습을 전하고 있습니다. 그러자 여타의 나머지 동료들도 나도 함께 가겠다고 따라 나섭니다. 여러분 이 장면에서 느껴지는 분위기가 어떻습니까? 제가 느끼기에 이들은 자신들이 이미 받은 사명, 나도 너희를 세상에 보내노라 라는 말씀과는 너무나 별개의 사람들로 느껴집니다.
그들은 그저 이제 할 일이 없었고 무엇을 언제 어떻게 해야 하는지에 대한 의욕도 보이지 않는 것 같습니다. 다만 이제 먹여 살려야 할 처자식이 있으니 굶을 수는 없고 그래서 그물을 들고 배를 탔던 것 같습니다. 지금 그들의 존재와 삶은 예수님의 부활과는 아무런 관계가 없습니다. 바로 엊그제 만난 그 예수님은 그냥 그 예수님이고 나는 지금 그저 나인 것입니다. 지금 내가 살고 있는 나의 삶과 예수님의 부활이 아무런 관계가 없는 것입니다. 그 이유가 어디에 있었을까요? 저는 이 질문에 대한 해결의 실마리를 본문 9절에 숯불이라는 단어에서 찾고자 합니다. 이 숯불이라는 단어를 다루기 전에 우리는 먼저 베드로의 예수님께 대한 태도를 13장에서부터 유추해 볼 수 있습니다. 예수님은 제자들의 발을 씻겨주신 후에 제자들 중 한 명이 당신을 배신할 것이라는 것과 당신의 이제 십자가 죽음에 대해서 말씀하십니다. 이때 베드로 사도는 예수님을 위해 자신의 목숨을 내놓겠다고 말합니다. 다른 사람이 어떻게 하든지 베드로 자신은 절대로 예수님을 실망시키지 않겠다는 것입니다. 그는 예수님이 어디를 가시든 감옥이든 죽음이든 배고픔이든 어디든지 따라가겠다는 의지를 피력합니다. 이런 베드로 사도의 응답에 예수님이 말씀하십니다. 닭이 울기 전에 내가 3번 나를 부인할 것이니라. 그리고 이어지는 18장에서 예수님은 대제사장 가야바의 집에 끌려가십니다. 물론 베드로 사도는 끌려가시는 예수님을 뒤따라갑니다. 그 나름대로 예수님을 따르기 위해 애쓰고 있지만 그의 예상과는 다르게 일은 완전히 틀어지고 맙니다. 새벽이 다 되어가는 한밤중 가야바의 집 마당에는 모닥불이 타고 있었습니다. 안나스와 가야바의 신문을 받고 계시는 예수님, 그리고 그 아래 마당에서는 사람들이 모닥불을 피워놓고 불을 쬐고 있었습니다. 베드로 사도는 그 사람들 사이에 끼어서 아마도 고개를 숙였겠지요. 그 어둠 속에 불을 쬐면서 자신의 신분이 발각되려 하자 연거푸 3번 자신은 예수님의 제자가 아니라고 부인해버립니다. 3번째 부인하니 새벽녘 닭 울음소리가 들렸습니다. 예수님이 잡히시기 불과 몇 시간 전까지 베드로 사도는 제자들 중에 자타가 인정하는 1인자였습니다. 그는 지금 자신이 그분의 제자가 아니라고 부인해버립니다. 이제 다시 본문으로 돌아와 보십시다. 제자들은 밤새껏 그물질을 했으나 아무것도 잡지 못했습니다. 그들은 고기잡이 전문가들이었지만 새벽녘까지 아무것도 잡지 못한 것입니다. 그런데 어둑어둑한 해변가에 어떤 사람이 서 있었습니다. 여보시오, 고기를 좀 잡았습니까? 그들이 아무것도 못 잡았다고 응답하자 그 사람이 말했습니다. 그물을 배 오른편에 던져보시죠. 그러면 잡힐 겁니다. 그들은 알 수 없는 이끌림에 그물을 배 오른편에 던져 보았습니다. 그러자 순식간에 수많은 물고기들이 퍼덕거리며 연신 그물에 걸려들었습니다. 힘이 달려서 그물이 끌어올리지 못할 지경이었습니다. 그 순간 예수께서 사랑하시는 제자 요한이 베드로 사도에게 말합니다. 주님이십니다. 베드로 사도는 이 말을 듣고 겉옷을 걸치고 바다로 뛰어듭니다. 그들이 모두 해변가에 나와 보니 모닥불이 지펴져 있고 그 위에 물고기와 빵이 놓여 있었습니다.
며칠 전 베드로 사도가 예수님을 부인했던 그때 그 집의 마당에서와 마찬가지로 지금 베드로가 서 있는 새벽녘 해변가에 모닥불이 타오르고 있었습니다. 그때와 지금 모두 어둑어둑한 새벽녘에 모닥불이 자리 잡고 있습니다. 예수님은 그 모닥불을 미리 염두에 두고 계셨던 것 같습니다. 그 모닥불 앞에서의 사건이 베드로의 깊은 곳에 그대로 남아있다면 베드로는 어떻게 될까요? 그렇습니다. 지금 예수님 앞에 있는 베드로의 그 모습입니다. 그래서 베드로 사도는 다시 그물을 들었던 것입니다. 그의 온 존재, 그의 무의식과 그의 몸의 세포세포에는 그날 밤 새벽녘 자기가 자기 자신을 배신한 사실, 그리고 이 자기 배신을 통해서 예수님을 배신했던 기억이 고스란히 남아 있었습니다. 그런데 이 사실을 가야바의 집에 함께 갔던 요한도 역시 알고 있었고 또한 예수님도 보고 계셨습니다. 그리고 그 누구보다도 아버지 하나님께서도 함께 계셨습니다. 그러나 그의 무의식은 그 사실을 기억하고 싶지 않았을 것입니다. 그의 무의식은 자기 자신이 부끄러워 지금 어떻게 할 줄을 알지 못하고 있습니다. 그는 지금 진정한 그 자신과 온전히 통합되지 못하고 있습니다. 그가 자기 자신과 통합되지 못하고 있으니 그는 자기 자신과의 관계, 다른 사람들과의 관계, 그리고 부활하신 예수님과의 관계 또한 자유롭지 못합니다. 그러므로 그에게는 지금 자기 자신과 예수님의 부활이 아무런 관계가 없는 것입니다. 그래서 그는 그냥 무의식에 이끌려서 그물을 잡은 것입니다. 제 아무리 그리스도의 부활을 목격한다고 할지라도 모닥불 앞에서의 그 기억은 지울 수 없기 때문입니다. 그래서 예수님은 지금 모닥불을 피워놓고 베드로 사도를 기다리고 계십니다. 예수님은 그 숯불에 물고기와 빵을 굽고 계십니다. 하지만 예수님은 베드로 사도에게 지금 잡은 생선을 좀 가져오라고 말씀하십니다. 예수님은 이미 드실 고기와 빵이 있으시지만 베드로가 잡은 고기를 가져오라고 하시는 것입니다. 그 고기는 예수님이 가르쳐준 방식으로 베드로 사도가 직접 잡은 고기였습니다. 예수님이 이렇게 하심으로 베드로가 지금 당신 안으로 들어오라고 초대하시는 것입니다. 예수님은 과거와 마찬가지로 지금도 베드로가 당신의 한 식구임을 일깨워주고 계십니다. 여러분, 이 순간 베드로 사도가 경험한 그것은 무엇이었을까요? 그는 방금 전까지 자기 자신이 부끄러웠습니다. 자신의 과거가 부끄러웠고 자기 현재의 삶이 부끄러웠습니다. 물론 동료들에게도 부끄러웠습니다. 그렇다면 그가 자신도 모르게 느끼고 있을 예수님께 대한 그의 마음은 어땠을까요? 그런데 예수님은 베드로의 바로 그 마음 넘어 언제나 한결같은 그 자리에서 기다리고 계십니다. 그러니 베드로는 이제껏 자신이 외면해 왔던 바로 그 마음을 통과하기만 하면 되는 것입니다. 예수님은 베드로 사도가 그렇게 해야만 온전한 그 자신으로 살아갈 수 있기 때문에 다시금 모닥불을 피워놓고 기다리시는 것입니다. 이 어색하고 서먹서먹함, 두렵고 부끄러운 마음,
이 상황을 본문 12절에서 다음과 같이 묘사하고 있습니다. 예수께서 이르시되 와서 조반을 먹으라 하시니 제자들이 주님이신 줄 아는 거로 당신이 누구냐 감히 묻는 자가 없더라. 제자들에게 있어 죽음을 통과해 오신 이 예수님은 그분의 존재 자체가 경이로움이었습니다. 그들은 지금 세 번째로 완전히 새로운 세상을 경험하고 있는 것입니다. 이는 마술도 아니고 유령도 아니었습니다. 자신들의 이성과 감각으로는 이해할 수 없었지만 그것은 실제 리얼리티였습니다. 그런데 문제는 그분의 현존이 실제이면서도 그분은 예전과는 다른 분이셨습니다. 그들은 다시 오신 예수님에 놀랐고 또 동시에 그것을 경험하고 있는 그들 자신에 놀랐을 것입니다. 그들은 지금까지 자신들이 어떤 세상을 살아왔는지 또 앞으로 펼쳐진 세상은 어떨지 생각했을 것입니다. 순간 그들에게 자기 존재와 자신들이 살고 있는 삶이 무엇인지 완전히 새로운 관점이 자신도 모르게 자리 잡고 있었습니다. 그들은 지금까지 보고 감각하는 세계가 전부가 아님을 깨닫게 되었습니다. 그들은 지난 3년여 동안 예수님과 함께 동고동락했습니다. 그 예수님이 분명 맞기는 했지만 그들은 아마도 그 예수님이 확실히 맞느냐고 묻고 확인하고 싶었을 것입니다. 하지만 그들은 물어볼 수 없었습니다. 그분은 죽음을 통과해 이 자리에 오셨기에 제자들은 생경한 그분께 말을 건넬 수조차 없었습니다. 분명 그 예수님이 맞기는 하지만 또한 분명 예전의 그 예수님과는 달라 보였습니다. 그들에게 그분은 두려웠고 감히 누구냐고 말을 붙일 용기마저도 가질 수 없었습니다. 예수님은 이 어색하고 서먹서먹한 이 상황에서 그들의 마음을 풀어주시고자 그들에게 빵과 생선을 친히 건네주십니다. 식사를 다 마친 후 예수님은 이제 베드로가 외면해 왔던 그 마음을 직면해서 그 마음을 통과해 오도록 초대하십니다. 네가 이 사람들보다 나를 더 사랑하느냐? 정말 부끄럽고 염치 없고 배은망덕한 자신을 직면하지 않으면 대답할 수 없는 질문입니다. 베드로 사도는 예수님의 기대에 걸맞게 그 불편한 마음을 통과합니다. 예수님은 한 번에 끝내지 않으시고 다시 재차 확인하십니다. 내가 나를 사랑하느냐? 두 번째, 이 초대는 베드로 사도의 그 마음을 더 깊이, 더 아프게 찔렀을 것입니다. 그는 그 아픔과 찔림을 맛보면서 답변합니다. 주님, 그러하나이다. 내가 주님을 사랑하는 줄 주님께서 아시나이다. 예수님은 이 거듭된 답변에도 만족하지 않으십니다. 왜냐하면 베드로 사도가 더 자유롭게 되어 예수님이 베드로를 사랑하는 것처럼 베드로가 자기 자신을 그렇게 사랑하기를 바라셨기 때문입니다. 그에게 더 이상 예전의 그 부끄러운 마음, 그 마음의 그림자가 조금이라도 남아있기를 원치 않으셨기 때문입니다. 나도 너희를 세상에 보내노라는 그 사명을 잘 감당할 수 있으려면 자기 자신을 부끄러워하는 사람은 그에 합당하지 않기 때문입니다. 그래서 예수님은 마지막 질문으로 쐐기를 박으십니다. 이 세 번째 질문은 완벽을 위한 것이기도 하지만 그 모닥불 앞에서 있었던 세 번의 배신을 기억하라는 의미일 것입니다.
요한의 아들 시몬아, 내가 나를 사랑하느냐? 아마도 베드로 사도는 이 세 번째 질문을 받고 진정 가슴에 깊이 걸려있는 뭔가를 느꼈을 것입니다. 예수님의 이 마지막 질문은 바로 그것을 표적 삼고 있었던 것입니다. 베드로 사도는 이제 가슴에 걸려있는 그것을 외면하고 우회할 길이 없음을 직감합니다. 그리고 그는 근심하면서 그것을 끄집어내어 답변합니다. 주님, 모든 것을 아시오매 내가 주님을 사랑하는 줄을 주님께서 아시나이다. 이에 예수님이 만족하시고 말씀하십니다. 내 양을 먹이라. 이제 베드로 사도가 세상으로 나갈 준비가 된 것입니다. 예수님은 이제 세상으로 나갈 베드로 사도에게 무엇이 필요한지 알려주십니다. 18절 말씀입니다. 내가 진실로 진실로 내게 이르노니 내가 젊어서는 스스로 띠띠고 원하는 곳으로 다녔거니와 늙어서는 내 팔을 벌리리니 남이 내게 띠띠우고 원하지 아니하는 곳으로 데려가리라. 여러분, 방금 전에 그 치유되지 않은 베드로의 마음, 즉 상처와 두려움, 죄책감과 수치심, 실패와 좌절감으로부터 그가 온전히 회복되지 않았다면 늙어서 내 팔을 벌리리니 남이 내게 띠띠우고 원하지 아니하는 곳으로 데려가리라는 이 말씀을 예수님께서 베드로 사도에게 하실 수 있을까요? 그리고 치유되지 않는 그런 상태라면 이 말씀이 베드로 사도에게 어떻게 다가올까요? 그에게 이 말씀은 그야말로 공포요, 협박에 가까울 것입니다. 우리는 여기서 예수님이 왜 그 모닥불 앞에서 그토록 철저히 처절할 정도로 아프게 베드로 사도로 하여금 자신의 어둠을 직면하도록 하셨는지 발견하게 됩니다. 그렇습니다. 모닥불 앞에서의 그 어두운 밤은 예수님께도 고뇌의 밤이었고 또한 베드로에게도 고뇌의 밤이었습니다. 예수님은 베드로 사도로 하여금 다시 그 가슴 아픈 고뇌의 밤으로 초대하셨습니다. 그리고 이제는 그 고뇌를 회피하지 말고 직면하여서 통과해 나오라고 요청하셨던 것입니다. 그래야만 베드로 사도는 예수님과 자기 자신을 배신했던 그 어둠에서 자유로워지고 예수님의 말씀대로 늙어서는 내 팔을 벌리리니 남이 내게 띠띠우고 원하지 아니하는 곳으로 데려가리라는 이 사명을 온전히 실현시킬 수 있을 것이기 때문입니다. 그러면 예수님은 어떻게 베드로 사도에게 이런 공포스러운 말씀을 하실 수 있었을까요? 그건 지금 베드로 앞에 서 계신 당신이 이미 죽음을 통과해 오셨기 때문입니다. 그분이 이미 죽음을 타파해 버리셨기 때문입니다. 지금 그 예수님을 베드로는 보고 있습니다. 그래서 그는 그 말씀을 받을 수 있습니다. 그러면 예수님은 어떻게 베드로 사도로 하여금 그 사명을 구체화시키실까요? 그렇습니다. 예수님 당신이 베드로의 온 존재를 차지해 버리시는 겁니다. 예수님 바로 이런 맥락에서 아버지께서 나를 보내신 것 같이 나도 너희를 보낸다라고 말씀하셨습니다. 성부 하나님께서 예수님의 온 존재를 차지하셨듯이 이제 베드로의 온 존재를 예수님께서 차지하시겠다는 말씀입니다. 그러므로 베드로 사도의 그 사명은 예수님의 것이고 또한 베드로 사도의 것입니다.
그래서 19절에 증언하고 있는 바와 같이 베드로 사도는 예수님처럼 자신의 양떼를 초장으로 이끌었고 먹이었고 또 보호하기 위해 자기 자신의 목숨을 내어놓습니다. 왜냐하면 베드로 사도는 진정 아버지께서 나를 보내셨듯이 나도 너희를 보낸다는 예수님의 그 말씀을 자신의 사명으로 받았기 때문입니다. 그는 진정 선한 목자가 되었던 것입니다. 여러분, 바로 이 자리가 우리 신앙인들이 발딛고 서 있는 토대입니다. 이 자리가 바로 우리 모든 신앙인들이 부름받은 사명입니다. 그런 사명을 받고 있는 제자들을 향해 예수님은 숨을 내쉬며 성령을 받으라 라고 말씀하십니다. 예수님 당신이 항상 베드로 사도와 함께 하시겠다는 약속이요 선포입니다. 하지만 베드로 사도의 그 어두운 마음, 부끄러운 마음이 그대로 있다면 성령께서 어떻게 그를 온전히 차지할 수 있겠습니까? 그래서 예수님은 이따금씩 우리들의 가장 고통스러운 것, 가장 부끄러운 것, 가장 아픈 곳을 찾아오십니다. 그런데 우리는 반대로 바로 그런 이유 때문에 오히려 관대하시고 따뜻한 그분을 외면하려 합니다. 여러분, 오늘 나는 어떻습니까? 나도 모르게 목적도 이유도 없이 한밤중에 그물을 들고 밖으로 나가고 있지는 않습니까? 혹시 오늘 나에게 직면하기를 꺼리는 베드로 사도의 그 어두움, 마음에 부끄러움이 있지는 않으십니까? 아니면 예수님이 나를 차지하고 싶다는 그 말씀이 오늘 나에게 두려움과 공포로 다가오고 있지는 않습니까? 오늘 예수님이 우리에게 가장 아픈 질문, 가장 고통스러운 질문을 하고 계십니다. 네가 나를 사랑하느냐? 기도하십시다. 주님, 우리는 이따금씩 부활하신 주님이 나와 내 삶에 어떤 관계가 있는지 질문하곤 합니다. 주님, 이것이 만약 나의 질문이라면 우리는 오늘 그물을 들고 정처 없이 집을 나서는 베드로처럼 예수님의 부활이 나의 부활로 연결되지 못하고 있음을 자인하는 모습일 것입니다. 주님, 오늘 성령께서 나의 온 존재를 차지하려 하실 때 나에게 가장 장애가 되는 부분이 무엇인지 일깨워 주십시오. 그리고 우리가 우리 마음속에 그 어두움을 직면하고 그 어둠을 통과할 수 있는 용기와 자유를 주시옵소서. 그래서 나의 삶이 곧 나와 주님이 공유하는 사명이 되게 하옵소서. 감사드리고 우리 주 예수 그리스도 이름으로 기도드립니다. 아멘.